డాక్టర్ లావణ్య, ఈఎన్టీ కన్సల్టెంట్ సర్జన్ అట్ డాక్టర్ హారిక ఈఎన్టీ కేర్ హాస్పిటల్స్ గచ్చిబౌలి. ఇవాళ మనం మన ఛానల్లో వచ్చిన వీడియోస్ చూసి పేషెంట్స్ అడిగిన డౌట్స్ మనం అడ్రస్ చేద్దాం. మేడం, నాకు 2 వీక్స్ నుండి జలుబు దగ్గు తగ్గడం లేదు. రైట్ సైడ్ ఇయర్ సరిగా వినిపించడం లేదు. దీనికి సొల్యూషన్ చెప్పండి. కొన్నిసార్లు ఏమవుతుందంటే మనకి జలుబు అన్నది ఎక్కువ రోజులు ప్రొలాంగ్ అయినప్పుడు అండ్ ముక్కు కొంచెం జలుబు ఉన్నప్పుడు చాలామంది ముక్కు గట్టిగా చీదుతూ ఉంటారు. సో దట్ కొంచెం గాలి ఫ్రీగా ఆడడానికి కానీ ముక్కులో ఎక్కువ డిశ్చార్జ్ ఉంది, ముక్కు క్లియర్ చేసుకుందుకు కొంచెం గట్టిగా చీదడం వల్ల ఇయర్కి కనుక ప్రెషర్ యూస్టాషన్ ట్యూబ్ ద్వారా ప్రెషర్ వెనక్కి పాస్ అయ్యి ఒక్కొక్కసారి ఆ ట్యూబ్ క్లోజ్ అవుతుంది. అలా ట్యూబ్ క్లోజ్ అవ్వడం వల్ల మనకి ఇయర్ డ్రమ్ వెనకాల మిడిల్ ఇయర్ అంటాం, ఆ మిడిల్ ఇయర్ అన్న ప్లేస్లో ఫ్లూయిడ్ కలెక్ట్ అవ్వడం వల్ల హియరింగ్ లాస్ అన్నది జరగచ్చు. సో ఎప్పుడైనా కానీ జలుబు ఎక్కువ రోజులు ప్రొలాంగ్ అవ్వకుండా చూసుకోవడం, జలుబు తొందరగా తగ్గించుకోవడం, జలుబు ఎక్కువగా ఉన్నప్పుడు ముక్కు చీదకుండా ఉండడం లాంటి జాగ్రత్తలు తీసుకుంటే ఈ ప్రాబ్లం రాకుండా చూసుకోవచ్చు. బట్ ఒకసారి ఈ జలుబుతో పాటు చెవి బ్లాక్ అయినట్టుంది, బరువుగా ఉంది, హియరింగ్ తగ్గింది అన్నట్టు అనిపిస్తే మాత్రం ఒక్కసారి మీరు డాక్టర్ గారికి చూపించుకుంటే అవసరమైన ట్రీట్మెంట్ అంటే ఆ ఫ్లూయిడ్ డిజాల్వ్ అవ్వడానికి కొన్ని రకాల మందులు ఇస్తాం, మ్యూకోలైటిక్స్ అంటాము. సో అలాంటి మ్యూకోలైటిక్స్, కొన్ని యాంటీ ఎలర్జిక్ మెడిసిన్స్ అవి వాడుకొని డీకంజెస్టెన్స్ అంటాం, అంటే యూస్టాషన్ ట్యూబ్ ఇప్పుడు ఏదైతే క్లోజ్ అయిందో అది ఓపెన్ అప్ అవ్వడానికి కొన్ని రకాల నాజల్ డ్రాప్స్ అండ్ టాబ్లెట్స్ అవి వాడుకుంటే మనకి ఇది మెడికల్గానే తగ్గచ్చు. కొన్నిసార్లు ఈవెన్ విత్ ద మెడికల్ ట్రీట్మెంట్, కన్జర్వేటివ్ ట్రీట్మెంట్ తీసుకున్నా కూడా ఈవెన్ ఆఫ్టర్ 3 వీక్స్ ఆఫ్ మెడికల్ ట్రీట్మెంట్ కూడా డిజాల్వ్ అవ్వలేదు, ఇంకా చెవిలో ఫ్లూయిడ్ అలాగే ఉంది అంటే ఒక చిన్న ప్రొసీజర్ చేసి ఇయర్ డ్రమ్లో ఒక చిన్న పంక్చర్ చేసి ఆ ఫ్లూయిడ్ని మనం తీసేసే ప్రొసీజర్ కూడా చేస్తాము. ఎప్పుడైనా కానీ మనకి జలుబుని ఎక్కువగా ప్రొలాంగ్ అవ్వకుండా చూసుకోవాల్సి ఉంటుంది.